ทยุสาธารณะจังหวัดเชียงใหม่ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 เมกะเฮิรตซ์ บริหารและจัดการโดยวัดป่าแดงมหาวิหาร ส่งกระจายเสียงจากเลขที่ 71 หมู่ที่ 14 บ้านใหม่หลังมอ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ รหัสไปรษณีย์ 50200 หมายเลขโทรศัพท์ 0818815690 052-000-636 ถึง 7 สวัสดีครับท่านผู้ฟังที่เคารพ การแบ่งปันนำเสนอสาระธรรมดีๆ ชวนท่านผู้ชมท่านผู้ฟังได้ศึกษากันในเรื่องราวเกี่ยวข้องกับทางพระพุทธศาสนา ก็เรียกว่าพุทธศาสนิกชนชาวพุทธก็ฟังได้ หรือต่างศาสนิกก็ศึกษาได้ฟังได้ ก็ไม่ได้มีอะไรที่จะต้องเป็นการแบ่งชั้นวรรณะกันนะครับ เราได้ศึกษากัน เรื่องราวดีๆ ก็ย่อมจะทำให้เรามีสารหลั่งออกมาจากสมองจากร่างกายของเราดีๆ ทำให้หน้าตาสุขสดชื่นสมหวังอะไรทำนองนั้น ผมเกษตรเพชรมิตรก็เป็นส่วนหนึ่งนะครับ ที่เราจะเชิญชวนท่าน หลายท่านเป็นปัญญาชน มีความรู้คู่กับความสามารถดีอยู่แล้วนะครับ เรื่องราวต่างๆ ที่เกิดขึ้นในปัจจุบันอาจจะสะท้อนมุมมอง ย้อนรอยไปในอดีต อาจจะเปรียบเทียบกันระหว่างอดีตกับปัจจุบัน ส่วนอนาคตนั้นยังมาไม่ถึง เราอาจจะคาดหวังไว้ว่าจะได้ จะเป็นอย่างนั้น จะเป็นอย่างนี้ อาจจะเป็นไปไม่ได้ตามที่คาดหวังไว้ในอนาคต ฉะนั้นอนาคตจึงเป็นสิ่งที่ยังมาไม่ถึง ส่วนปัจจุบันกำลังเกิดขึ้น ส่วนอดีตที่ยาวนาน ย้อนรอยจากวันเดือนปีที่ถอยหลังไป ข้ามภพข้ามชาติไปเป็นอดีตกาลอดีตภพได้ วันนี้ท่านที่เป็นนักประวัติศาสตร์ของโลกหรือของชาติใดชาติหนึ่งที่ศึกษาประวัติศาสตร์ชาติของตน หรือประวัติศาสตร์ในเรื่องราวต่างๆ ที่เกี่ยวข้องกับมนุษย์ต้นกับมนุษย์ดึกดำบรรพ์ รวมไปถึงมนุษย์ในยุคของวิทยาศาสตร์เรา และจะก้าวกระโดดต่อไปอย่างไร หลายคนก็คิดไม่ถึง ถ้าเรามามองกันในยุคปัจจุบัน ในยุคแห่งการหลอกลวง ยุคแห่งข้อมูลข่าวสาร อาจจะเป็นข่าวปลอม ข่าวเฟกนิวส์ ข่าวบิดเบือนข้อมูล เรียกว่าโกหกหน้าตายเกิดขึ้น ซึ่งเราก็ไม่คาดคิดว่าใครจะหลอกใคร หลอกเราด้วยเรื่องราวใดๆ หลอกลวงด้วยตัวหนังสือเอกสารหรือข้อมูลต่างๆ ที่เป็นเท็จ ก็เป็นเรื่องที่ทางยุติธรรม กระทรวงยุติธรรม หรือเกี่ยวข้องกับด้านข้อกฎหมายต่างๆ ก็แก้ไขที่จะปราบปรามคนหลอกลวง ที่ทำมาหากินโดยอาศัยปาก ปากนั้นเราพูดแบบคนโบราณว่าปากเป็นเอก ก็ให้คุณก็ได้ ให้โทษก็ได้ ปากดีก็เป็นสีแก่ปาก ปากไม่ดีก็ปากก็จะมีสีก็คือทะเลาะเบาะแว้ง ดังนั้นวันนี้ถ้าเราใช้ปากไปในเรื่องราวที่จะพูดให้ก่อเกิดประโยชน์ก็จะเป็นเรื่องที่ดี ใช้ปากไปชวนทะเลาะ ชวนหาเรื่อง หรือสร้างข้อมูลข่าวเท็จ สร้างภาพลวงโลก สร้างภาพต่างๆ ดังนั้นเราจะเห็นคนใช้ปากที่ไปในทางหาเสียง พูดโปรยนโยบายโครงการ ไม่ว่าจะเป็นกลุ่มเป็นพรรคการเมืองต่างๆ ใช้ปาก ใช้ข้อความโฆษณาประชาสัมพันธ์ โดยเฉพาะปากปราศรัย จะน้ำใจเชือดคอก็ได้ น้ำใจไม่เชือดคอก็ได้ แต่ว่าปากปราศรัยแล้วหลอกลวงเขา พอได้เป็นผู้แทนตามที่โฆษณาชวนเชื่อหรือหลอกลวงเขาไว้ ก็ออกลายออกเรื่องราวที่ไม่จริงใจ เขาเรียก เราอย่าไปใส่ใจกับข้อความหรือโฆษณาประชาสัมพันธ์ โฆษณาสินค้า ก็มาจากข้อความเสียงและภาพ อาจจะเป็นข้อความเกินจริง ใน สบค ในส่วนที่ควบคุมใน ค ควบคุมการบริโภคก็ดี หรือ อย. อาหารและยาก็ตาม ในสินค้าที่โฆษณาเกินจริง เกินความเป็นจริง ทั้งของกินของใช้นะครับ ทั้งในส่วนนี้เราเรียกว่าการควบคุมด้านสินค้าและก็อาหารและยาก็คือ อย. ตัวแทนที่ดูแลเข้มงวดเหล่านั้นก็อาจจะเรียกว่าไม่ใช่เป่าบุญจิ้นหรือเถรตรง ก็อาจจะมียัดไส้อะไรต่างๆ เรียกว่ามีสินบาทค่าสินบน ทำให้การโฆษณาเกินความจริง ก็เราดูจากสื่อโฆษณาทางทีวี ทั้งทีวีปกติ ดิจิตอล หรือทีวีดาวเทียม ก็โหมโรงโฆษณาใช้ศัพท์แบบชาวบ้านก็บอกว่าโฆษณาบ้าเลือด โฆษณากันยาวต่อเนื่อง จนต้องปิดเครื่องรับ ไม่ว่าจะเป็นวิทยุหรือทีวี ทั้งดิจิตอลหรือดาวเทียมก็ตาม ก็เรียกว่าเอือมระอากับโฆษณา สินค้านั้นอาจจะเร่งเร้าเร่งรัดในสินค้า แล้วก็การซื้อขายกันทางออนไลน์ก็สร้างปัญหามลภาวะทางขาดความเชื่อถือกัน สินค้าไม่ตรงตามที่โฆษณา ก็ทำให้เขาเสื่อมในการที่จะทำธุรกิจซื้อขายออนไลน์ เสียหายก็ขาดความไว้วางใจ สินค้าเหล่านั้นอาจจะไม่ตรงตามที่โฆษณาไว้ จะเป็นการค้าขายหลอกลวง คำพูดในเชิงนโยบาย ในการให้ไว้กับภาคประชาชนก็เป็นผู้แทน อาจจะเป็นผู้แทนจอมปลอม ไม่ได้จริงใจ จะเป็นพรรคการเมืองเล็กการเมืองใหญ่ คำพูดนั้นก็ลวงโลกลวงคน ในสังคมก็อาจจะเห็นนโยบายแล้วก็อาจจะชวนเชื่อ แต่เชื่อแล้วก็หลงเชื่อ แล้วก็มาคิดได้ทีหลัง ก็การพูดให้นโยบาย ไม่ว่าจะเป็นฝ่ายรัฐบาลฝ่ายค้านก็แล้วแต่ ถ้าโฆษกของรัฐบาลหรือโฆษกฝ่ายค้านอะไรก็แล้วแต่ ถ้าพูดแล้วทำไม่ได้ สร้างภาพให้เห็นว่าจะทำอย่างนั้นจะทำอย่างนี้ คนเราลวงกันไปได้ไม่นาน ลวงโลก โลกก็ไม่เชื่อ ลวงคนในสังคม สังคมก็เริ่มหูตาสว่าง ดังนั้นวันนี้ เราลองมาคิดพิจารณาเรื่องย้อนรอยในสมัยพุทธกาล ในยุคอดีต ก็มีเรื่องราวที่กล่าวถึง โดยเฉพาะพี่น้องชาวพุทธได้เคยศึกษาว่า ในพรรษากาลที่ 7 นั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จไปโปรดพุทธมารดาบนสวรรค์ชั้นดาวดึงส์ ซึ่งเป็นพุทธประเพณีของพระพุทธเจ้า ครรภ์ของพุทธมารดา ก็คงจะตั้งครรภ์ได้เฉพาะพระโพธิสัตว์พระองค์เดียว ดังเช่น พระนางสิริมหามายาตั้งครรภ์สิทธัตถราชกุมาร เมื่อประสูติกาลได้เพียง 7 วันก็สวรรคตไปยังเป็นชาวสวรรค์ ในสวรรค์ชั้นดุสิต ชั้นที่ 4 แต่การที่พระพุทธองค์ได้เสด็จไปโปรดพุทธมารดานั้นก็เป็นการประชุมฟังธรรมที่เรียกว่าพระอภิธรรมที่สวรรค์ชั้นดาวดึงส์ ก็มีเรื่องที่อาจจะพูดไปถึงเรื่องราวที่เราไม่เชื่อว่านรกมีจริง สวรรค์มีจริง ก็คงพูดเรื่องของสวรรค์หกชั้น ก็คงไม่เชื่อ เชื่อไม่เชื่อก็นำเล่าชวนท่านคิดก็แล้วกันว่าในสมัยพรรษากาลที่ 7 ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้ได้ 7 ปี หรือว่า 7 พรรษา ก็พรรษาที่ 7 นั้นก็เสด็จไปโปรดพุทธมารดาตลอดไตรมาสในพรรษาที่ 7 ด้วยการแสดงพระอภิธรรมเจ็ดคัมภีร์เป็นเวลา 3 เดือน ต่อมาก็เป็น ตี้สอง ซึ่งพุทธมารดานั้นอยู่สวรรค์ชั้นตี้หก ลงมาฟังธรรมสวรรค์ชั้นตี้สอง ก็ได้ดวงต๋าหันธรรม เป๋นก๋านบรรลุธรรมชั้นอริยบุคคลเบื้องต่ำ ก็เรียกว่าปิดประตูอบายภูมิให้พุทธมารดาตี้เป๋นเทพบุตรจื้อสันตุติเทพบุตร ก็ในสวรรค์ชั้นดาวดึงส์นั้นก็มีเทวดาประจ๋ำชั้นอยู่แล้ว แต่ว่าพุทธมารดาซึ่งเป๋นสันตุติเทพบุตรอยู่ในสวรรค์ชั้นตี้สี่ คือดุสิต ก็ท่ามกลางตี้ได้แสดงพระอภิธรรมเจ็ดคัมภีร์ ก็ทำให้มนุษย์และเทวดาในสมัยพรรษาตี้ 7 3 เดือนนั้นได้บรรลุมรรคผลนิพพานเป๋นอันมากจากก๋านแสดงพระอภิธรรม ก็ออกพรรษาวันมหาปวารณาก็เสด็จลงจากสวรรค์ชั้นดาวดึงส์สู่เมืองมนุษย์ ลงตี้เมืองสังกัสสนคร ซึ่งเป๋นเมืองอินเดียโบราณ ก๋านส่งเสด็จพระสัมมาสัมพุทธเจ้าก็ดูเหมือนจะเป๋นก๋านนำเล่าว่า ท่ามกลางเทวดาพรหมแวดล้อมเป๋นบริวารส่งเสด็จพระสัมมาสัมพุทธเจ้าจากสวรรค์ลงสู่เมืองมนุษย์ ก็เราเรียกกั๋นในปัจจุบันว่าเป๋นวันตักบาตรเทโวโรหณะ วันพระเจ้าเปิดโลก เปิดโลก อบายภูมิ นรก มนุษย์ และเทวดา หันกั๋นในสามภพสามภูมิ ในเรื่องนี้ถ้าเรามองไปตี้พระพุทธองค์ได้ทรงแสดงยมกปาฏิหาริย์ อยู่ตี้เมืองสาวัตถี แล้วก็คิดว่าพระพุทธเจ้าทั้งหลายในอดีตได้แสดงยมกปาฏิหาริย์แล้วก็จะไปอยู่จ๋ำพรรษา ณ ตี้ใด พุทธประเพณีก็ทรงทราบว่าจะต้องไปอยู่จ๋ำพรรษาตี้ดาวดึงส์พิภพเพื่อแสดงพระอภิธรรมโปรดพุทธมารดา อันนี้ก็เป๋นพุทธธรรมดา เป๋นพุทธประเพณีของพระพุทธเจ้า ก่อนตี้จะเข้าพรรษาในพรรษาตี้ 7 พระพุทธองค์ก็ทรงแสดงยมกปาฏิหาริย์เสร็จแล้วก็เสด็จขึ้นไปยังดาวดึงส์พิภพสวรรค์ชั้นตี้สอง ก็มีท้าวสักกะเทวราชคือพระอินทร์ได้ทอดพระเนตรเห็นพระพุทธองค์ด้วยทิพจักษุเสด็จมาต้อนรับพร้อมหมู่เทวดาทั้งหลาย พวกมหาชนตี้ติดตามมาได้ทราบจากพระอนุรุทธะว่าพระพุทธองค์เสด็จขึ้นไปยังภพดาวดึงส์แล้ว และจะประทับอยู่ตลอดพรรษาในพรรษาตี้ 7 มหาชนทั้งหลายก็พากั๋นตั้งตี้พำนักคอยอยู่ ณ ตี้นั้น พระบรมศาสดาพระพุทธเจ้าก็ตรัสสั่งพระโมคคัลลานะไว้ก่อนว่า เธอพึงแสดงธรรมแก่บริษัทนั้น จุลอนาถบิณฑิกะจะให้เครื่องอุปโภคบริโภคแก่ชนเหล่านั้นทุกวันเวลาทั้งเช้าและเย็นตลอดไตรมาส พระพุทธองค์ประทับนั่งเหนือบรรทุกำพลศิลาอาสน์ ณ ควงไม้ปาริฉัตตกะ ท่ามกลางเทวบริษัทก็คือเทวดาแวดล้อม มีพุทธมารดาเสด็จลงมาจากวิมานชั้นดุสิต พระพุทธเจ้าตรัสแสดงพระอภิธรรมเจ็ดคัมภีร์ ก็มีธรรมสังคณี วิภังค์ธาตุกถา บุคคลบัญญัติกถา วัตถุยมก และก็ปัฏฐาน ทรงเริ่มตั้งอภิธรรม เริ่มตี้ธรรมสังคณี ก็คือกุศลาธัมมา อกุศลาธัมมา อัพยากตาธัมมา เหล่านี้เป็นต้น ก็สำหรับนักศึกษาอภิธรรมหรืออภิธรรมอาจารย์ก็ย่อมจะเข้าใจในส่วนนี้ พระพุทธเจ้าทรงแสดงพระอภิธรรมโปรดพุทธมารดาตลอดพรรษาโดยวิธารณัยโดยพิสดาร เวลาจะบิณฑบาต พระพุทธองค์ก็ทรงเนรมิตพุทธนิมิต ทรงอธิษฐานว่า พุทธนิมิตจงแสดงอภิธรรมชื่อนี้ชื่อนี้จนกว่าเราจะกลับมา แล้วเสด็จไปยังป่าหิมพานต์ เมืองมนุษย์ ทรงเคี้ยวไม้สีฟันชื่อนาคารดา บ้วนพระโอษฐ์ที่สระอโนดาต เสร็จแล้วก็นำบิณฑบาตมาจากอุตรกุรุทวีป ประทับนั่งกระทำภัตกิจในโรงทานกว้างใหญ่ โดยมีพระสารีบุตร อักษ นทำภัตตกิจฉันภัตตาหารเสร็จแล้วก็ทรงรับสั่งกับพระสารีบุตรว่า วันนี้เรากล่าวภาษิตธรรมคัมภีร์นี้แก่พระพุทธมารดา เธอจงบอกธรรมนั้นแก่นิสิต 500 ของเธอ แล้วเสด็จกลับไปสู่เทวโลก ทรงแสดงธรรมต่อจากพุทธนิมิตที่แสดง ส่วนพระสารีบุตรก็กลับไปก็แสดงธรรมแก่ศิษย์ของท่านเช่นนี้ทุกวันตลอด 3 เดือน ภิกษุนิสิต 500 รูปเหล่านั้น เมื่อพระพุทธเจ้าเสด็จอยู่ในเทวโลก ก็ได้เป็นผู้ชำนาญในพระอภิธรรมเจ็ดคัมภีร์ ในพรรษานั้นกว่าภิกษุทั้งหลายใน 500 รูป ก็ได้ยินว่ากาลเวลาแห่งพระพุทธเจ้าในอดีต พระพุทธเจ้าทรงพระนามว่ากัสสปะ ภิกษุเหล่านั้น พระภิกษุ 500 รูปนั้นเคยเป็นค้างคาวอาศัยอยู่ในเงื้อมผาแห่งหนึ่ง ได้ฟังพระเถระสองรูปเดินจงกรมแล้วก็ท่องพระอภิธรรมอยู่ ค้างคาวเหล่านั้นไม่รู้ว่าเหล่านี้ชื่อว่าขันธ์ เหล่านี้ชื่อว่าธาตุ เพียงแต่ถือเอานิมิตในเสียงนั้นเป็นสำคัญ ก็จุติตายจากอัตภาพนั้นได้เกิดในสวรรค์ ซึ่งเป็นการเสวยทิพสมบัติสิ้นพุทธันดรหนึ่ง จุติตายจากเทวโลกนั้นแล้วก็บังเกิดในเรือนตระกูลของชาวกรุงสาวัตถี ได้เห็นพระพุทธเจ้าทรงแสดงยมกปาฏิหาริย์ก็มีความเลื่อมใส ขอบวชในสำนักของพระสารีบุตร ได้เป็นผู้ชำนาญในประกรณ์ทั้งเจ็ดดังกล่าว พระศาสดาทรงแสดงอภิธรรมโดยทำนองนั้นตลอดไตรมาส ในเวลาที่จบพระธรรมเทศนาอภิธรรม การตรัสรู้ธรรมก็มี หรือได้บรรลุธรรมก็มีแก่เทวดามากมาย พระพุทธมารดาก็ได้ตั้งอยู่แล้วในโสดาปัตติผล ครั้นเวลาใกล้จะออกพรรษา บริษัททั้งหลายที่คอยเฝ้ารับเสด็จอยู่เป็นเวลาตลอด 3 เดือน รอคอย 3 เดือน ก็ขอให้พระโมคคัลลานะขึ้นไปกราบทูลถามวันเสด็จกลับลงมาจากสวรรค์ลงมาสู่เมืองมนุษย์ ก็กล่าวกันว่า พวกข้าพเจ้าทั้งหลายไม่เห็นพระบรมศาสดาแล้ว จะไม่ไปจากที่นี่ พระโมคคัลลานะก็ขึ้นไปกราบทูลพระพุทธองค์ว่า พระองค์จะเสด็จลงเมื่อใดพระเจ้าข้า พระพุทธเจ้าสั่งถามถึงพระสารีบุตร ก็ทรงทราบว่าอยู่ที่สังกัสสนคร จึงตรัสกับท่านพระโมคคัลลานะ อัครสาวกเบื้องซ้ายว่า ในวันที่ 7 จากนี้เราจะลงที่ประตูเมืองสังกัสสนคร ซึ่งตรงกับวันมหาปวารณา ผู้ใดใคร่จะพบเราก็จงไป ณ ที่นั้นเถิด พระพุทธเจ้าเสด็จลงจากดาวดึงส์ ณ ประตูเมืองสังกัสสนคร ห่างจากกรุงสาวัตถี 30 โยชน์ ในวันมหาปวารณาขึ้น 15 ค่ำเดือน 11 อันเป็นพุทธกิจที่พระพุทธเจ้าทุกๆ พระองค์ไม่ทรงละ สถานที่เหยียบพระบาท ณ ประตูเมืองสังกัสสะ ชื่อว่า อจลเจติยสถาน วันที่พระพุทธองค์เสด็จลงจากเทวโลก ท้าวสักกะเทวราชคือพระอินทร์ได้รับสั่งให้วิสุกรรมเทพบุตรเนรมิตบันไดแก้วมณี ตรงกลางสำหรับพระบรมศาสดา บันไดทองอยู่ด้านขวาสำหรับเหล่าเทวดาและก็พรหม บันไดเงินอยู่ด้านซ้ายสำหรับเหล่าพรหมนะครับ ซ้ายขวาซ้าย บันไดทอง พระพุทธเจ้าเสด็จตรงกลาง เทวดาเป็นบันไดเงินด้านซ้ายสำหรับเหล่าพรหมนะครับ เรียกว่าบันไดเงินบันไดทอง สำหรับพรหมและเทวดาทั้งหลาย เมื่อพระพุทธองค์เสด็จแล้ว ท้าวมหาพรหมก็กั้นฉัตร พระอินทร์ท้าวสักกะเทวราชก็ทรงรับบาตร ท้าวสุยามเทวราชก็พัดด้วยวาลวิชนีอันเป็นทิพย์ ปัญจสิขาเทพบุตรบรรเลงพิณ มาตรีเทพบุตรถือของหอมและดอกไม้ทิพย์นมัสการอยู่ ห้อมล้อมด้วยเทวดาแล้วก็พรหมเสด็จลงยังเมืองสังกัสสนคร ก็คงเป็นเรื่องที่ปาฏิหาริย์ การเสด็จลงในท่ามกลางที่เราเรียกว่าจากเทวโลกลงสู่เมืองมนุษย์นั้น ก็ถือว่าในส่วนพระพุทธองค์นั้นเสด็จบันไดตรงกลางเป็นบันไดทอง เทวดา และเทวดานั้นก็เป็นบันไดด้านขวา ก็เป็นบันไดของเทวดา ด้านซ้ายก็สำหรับเหล่าพรหมนะครับ ซ้ายขวาเป็นเหล่าเทวดาและเหล่าพรหม ตรงกลางก็คือพระพุทธองค์อยู่เสด็จลงบันไดทองตรงกลางลงยังประตู เป็นบันไดอัญมณีที่วิสุกรรมเทพบุตรเนรมิตบันไดแก้วนะครับ เป็นบันไดทองบันไดเงินนะครับ ก็เรียกว่าเป็นบันไดแก้วมณี ก็ในส่วนพระธรรมเสนาบดีสารีบุตร อัครสาวกเบื้องขวาผู้ถวายบังคมรับเสด็จก่อนผู้ใด พระอุบลวรรณาเถรีภิกษุณีก็เข้ามาถวายบังคมต่อจากพระสารีบุตร จากนั้นบรรดามหาชนที่ตามมาคอยเฝ้ารอรับเสด็จ ณ ที่นั้น พระพุทธองค์ทรงดำริว่าชนเหล่านี้รู้กิตติศัพท์ของพระโมคคัลลานะ ในฐานะเป็นผู้เลิศทางฤทธิ์ รู้ว่าพระอนุรุทธะเป็นผู้เลิศทางทิพจักษุตาทิพย์ รู้ว่าพระปุณณะเป็นผู้เลิศในการแสดงธรรมกถึก แต่บริษัทนี้มิได้รู้จักพระสารีบุตรว่าเลิศด้วยคุณอะไร จึงตรัสถามปัญหากับพระเถระ พระสารีบุตรแก้ปัญหาได้ทั้งหมด ทั้งปัญหาของปุถุชน พระเสขะ และก็พระอเสขะ ในเวลานั้นมหาชนจึงได้รู้จักพระสารีบุตรว่าเป็นผู้เลิศทางปัญญา พระพุทธเจ้าตรัสว่าสารีบุตรมิได้เป็นผู้มีปัญญาแต่ในบัดนี้เท่านั้น แม้ในอดีตก็เป็นผู้เลิศด้วยปัญญา แล้วตรัสแสดงปโรสหัสชาดกแก่มหาชน อันนี้ก็เป็นเรื่องการเสด็จลงจากสวรรค์ชั้นดาวดึงส์ ในวันทำบุญตักบาตรเทโวโรหณะ ก็มีเรื่องเล่าที่น่าสนใจว่าการประพฤติดีเวลาใดเวลานั้นชื่อว่าฤกษ์ดี นี่เป็นคำสอนในทางพระพุทธศาสนา พระพุทธองค์ทรงตรัสว่า ดูก่อนภิกษุทั้งหลาย สัตว์เหล่าใดประพฤติสุจริตด้วยกาย ประพฤติสุจริตด้วยวาจา ประพฤติสุจริตด้วยใจ ในเวลาเช้า เวลาเช้าก็เป็นเวลาที่ดีของสัตว์เหล่านั้น สัตว์เหล่าใดประพฤติสุจริตด้วยกายวาจาและใจในเวลาเที่ยง เวลาเที่ยงก็เป็นเวลาที่ดีของสัตว์เหล่านั้น สัตว์เหล่าใดประพฤติสุจริตด้วยกายวาจาและใจในเวลาเย็น เวลาเย็นก็เป็นเวลาที่ดีของสัตว์เหล่านั้น สัตว์ทั้งหลายประพฤติชอบในเวลาใด เวลานั้นชื่อว่าฤกษ์ดี มงคลดี สว่างดี รุ่งดี ขณะดี ยามดี บูชาดี ในพรหมจารีบุคคลทั้งหลาย กายกรรมอันเป็นส่วนเบื้องขวา วจีกรรมอันเป็นส่วนเบื้องขวา มโนกรรมอันเป็นส่วนเบื้องขวา ความปรารถนาของท่านเป็นส่วนเบื้องขวา สัตว์ทั้งหลายทำกรรมอันเป็นส่วนเบื้องขวา แล้วย่อมได้ผลประโยชน์อันเป็นส่วนเบื้องขวา ท่านเหล่านั้นได้ประโยชน์ จงได้รับความสุข จงได้รับความงอกงามในทางพระพุทธศาสนา จงไม่มีโรค เข้าถึงความสุขพร้อมด้วยญาติทั้งมวล อันนี้ก็เป็นเรื่องราวของคนที่ถือฤกษ์ถือยาม คงจะได้คลายข้อสงสัยกังขาว่าประพฤติดีเวลาใดก็ถือว่าเป็นฤกษ์ดีเวลานั้น อาจจะสวนกระแสกับพรหมชาติโหราศาสตร์นะครับ ก็ฤกษ์ดียามดี ไม่ได้อยู่ที่กาลเวลา แต่อยู่ที่ความประพฤติดี เวลาใดก็เป็นฤกษ์ดียามดีเวลานั้น ดังนั้นเราหลายคนหลายท่านอาจจะถือฤกษ์ถือยามกันมากเกินไป ถ้าเรามาคิดพิจารณาในปัจจุบัน ถ้าเราประพฤติดีในกลางวัน 12 ชั่วโมง กลางคืน 12 ชั่วโมง ในช่วงเวลาใดก็เป็นเวลาดี ฤกษ์ดียามดีในเวลานั้น นี่แหละคือพุทธบริษัททั้งฝ่ายบรรพชิตและฆราวาส ที่เป็นของแท้ของจริง แต่ว่าถ้าเราไปถือฤกษ์ถือยามตามโหราศาสตร์ ก็ถือว่าเป็นฤกษ์อาจจะไม่ดี ยามไม่ดีก็ได้ แต่ว่าถ้ามีความประพฤติดีในยามใดเวลาใดก็เป็นฤกษ์ดียามดีในเวลานั้น ครับ วันนี้ผมเกษตรเพชรสำริด ก็ชวนท่านคิดทั้งธรรมะในปัจจุบัน ธรรมะย้อนรอยไปในอดีต และธรรมะที่จะมีต่อไปในอนาคต ขอให้ท่านผู้ชมท่านผู้ฟังได้รับความสุขกายสุขใจ เพราะฟังธรรมเป็นฤกษ์ดียามดีเวลานี้ โดยทั่วหน้ากัน สวัสดีครับ ท่านผู้ฟังทั้งหลายทุกท่านทุกคน ในรายการปกิณกะแห่งธรรมะ สัพเพเหระอันน้อยนิดน้อย ก็มาปบปะกับญาติกับโยม อันเป็นตี้ฮักตี้นับถือของตุ๊เจ้า อีกเช่นเคย ในวันเวลาเดียวกันนี้ และทางสถานีวิทยุแห่งนี้ ต่อไปนี้ เจริญพรญาติโยมตั้งอกตั้งใจ รวมจิตรวมใจ ตั้งใจปากั๋นสวดมนต์ฉบับย่อ พร้อมนะ ถ้าพร้อมก็ว่าตวยกั๋นไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ ต่อไปกล่าวกำนมัสการพร้อมๆ กั๋นไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ กรมอุตุประกาศ ตั้งแต่เมื่อตะวันวา มาถึงเวลาปัจจุบันนี้ ป ปิ้นบอกว่าแถวบริเวณหนองตองและในวัดหนองตองอะ ตะวานี่นะ บ่มีฝนตก แต่เลยวัดหนองตองไป สายตะวันออกมีฝนตกเล็กน้อย ก็หมอกไปไหนลำบากนะ หมอกของตางมันลื่นมันมึนเลยนะเฮ้ย มันว่าปอตกหนัก โยมตังหลาย เมื่อตะวานี้ ก็ได้มีโอกาสไปร่วมงานบุญงานกุศล ของคณะศรัทธาวัดต้าวบุญเรือง โยมจะถามว่าต้าวบุญเรืองมันอยู่ตี้ไหน ก็เอาไปถนนเจียงใหม่ฮอดนะ หรือฮอดสันป่าตองขึ้นไปเจียงใหม่ เลยอำเภอหางดงไป ถ้าขาขึ้นจะมีขวามือ ถ้าขาลงจะมีซ้ายมือ ตุ๊เจ้าไปอะหยัง ตะวาไปร่วมบุญร่วมกุศล ไปจ้วยเปิ้นปิดทองพระพุทธรูป องค์เก่าของวัดต้าวบุญเรือง ตี้บนวิหารก็มีสี่องค์ห้าองค์ แล้วก็ตี้โบสถ์ ตี้ศาลาก๋านประเรียนอีกหลายองค์ โดยสาธุเจ้าแม็ก อันเป๋นตุ๊เจ้าบาดิกา อยู่ตี้วัด พร้อมกับญาติกับโยม แล้วก็เจ้าศรัทธาเก๊านะ ไปจะปิดทองพระหื้อมันเหลืองอร่ามดุจดังทอง ก็ได้นิมนต์อาตมาเนี่ย ไปเตสน์ เตสนาธรรมปารมีพันจันทร์ ก็เรียกว่านิมนต์ต๋นเดียว นอกนั้นก็ครูบาวัดเปิ้นต๋น ตุ๊เจ้ารองแหมต๋น แล้วก็ตุ๊เจ้าใหม่แหมต๋น ก็มีเปื้อนป๊องตุ๊เจ้าบ้านใต้เหนือสองต๋น ไปร่วมกั๋น อาตมาเตสน์ธรรมปารมีพันจันทร์จบตะวา กัณฑ์เตสน์กัณฑ์อย่างนั้นน่ะ เอาฮอมเปิ้นหมด ยกฮอมเปิ้นเป๋นเจ้าภาพ ซื้อทองมาปิดพระพุทธรูปเจ้าพิมพา ญาติโยมตี้ไปหั้นเปิ้นก็จ้วยกั๋น งบประมาณนี่ปะ 900,000 ป๋ายบ่ มันหลายองค์เนาะ 900,000 กว่าคะแนน ก็เลยถวายตึงกัณฑ์เตสน์ตึงปัจจัย เพื่อเป๋นกองทุนในก๋านปิดทองพุทธรูป เกิดมาจาติไหนจาติใดตุ๊เจ้าและญาติโยมจะมีผิวพรรณวรรณะผุดผ่องใส มีจิตใจ๋ใสสะอาด เมื่อจิตใจ๋ใสสะอาด ญาติโยมตังหลาย ก๋ายมันก็สะอาด ผิวพรรณวรรณะมันก็ดี เปล่งปลั่งดี แต่ว่าก็ใจ๊เวลาเตสน์อยู่ประมาณ 50 กว่านาที เล็กน้อย ก็มีญาติมีโยมไปนั่งฟังกั๋นมากพอสมควร ก็เรียกว่าเอาไปทำบุญร่วมกั๋น ก๋านปิดทองพุทธรูปนั่นน่ะ เฮาหันพุทธรูปตี้ไหนก็ต๋ามเนาะ ว่าองค์ใหม่ว่าองค์เก่า ทุกคนนั้นถ้าหันว่าเป๋นพุทธรูป ดุจจะดังพุทธเจ้าเสด็จมานั่งอยู่ ณ ตี้หั้น เฮาได้ไหว้พระสวดมนต์ เฮาได้เจริญสมาธิภาวนาตรงหน้าพุทธรูป หันพุทธรูปแล้วก็มีความสุขใจ๋ อาตมาเกยบอกกับญาติกับโยมไปหลายตี้ว่า ถ้าวันไหนวันใดสุขภาพจิตไม่ค่อยดี เศร้าหมอง มีปัญหาอะหยัง เข้าไปในวัด ไปในโบสถ์ ในศาลา ไปกราบพระทั้งสามครั้ง ไหว้พระตวย แล้วหื้อเงยหน้าเนี่ย เพ่งเล็งไปตี้หน้าของพระพุทธรูปนะ แล้วโยมจะหันว่า เหมือนมันมีจิตมีใจ๋อะ ก็จะยิ้มใส่โยม โยมจะมีความสุข เหมือนกับตี้วัด เทพเจ้าเก๊าตื้อ พุทธรูปเก่าตังหลายอีก มีหลายต้านหลายคนตี้บ่สบายจิตบ่สบายใจ๋ ขึ้นไปนั่งบนวิหารไหว้พระสวดมนต์เจริญสมาธิ แล้วก็กลับลงมาบอกว่า หลวงปู่ พระพุทธรูปเนี่ย มันมีเมตต๋าเฮาเว้ย เอายิ้มใส่เฮา พระเจ้าก็ม่วนอกม่วนใจ๋ ดีอกดีใจ๋ ญาติโยมตังหลาย มันก็สามารถระงับความตุ๊กข์ใจ๋ได้ ความตี้จิตใจ๋กระวนกระวายนั่นน่ะ มันก็หายไป ถ้าโยมมีความตั้งอกตั้งใจ๋อย่างจริงจัง อันนี้ก็ยังว่านะ คนเฮาเนี่ย เวลาไปไหว้พระนี่ก็พุทโธ ธัมโม สังโฆ ต๋อนมาอธิษฐานน่ะ จะเอาถูกหวยอย่างเดียวเนี่ย ออกตั๋วกิเลสโมหะก็ครอบงำด้านจิตใจ๋ มันก็ยิ่งเศร้าหมองขึ้น ถ้ามันบ่ถูกก็จ่มให้หมด เดือดให้หมด ขนาดไปไหว้พระแต๊ๆ นั่งสมาธิแต๊ๆ เลขเด็ดก็บ่หัน ซื้อก็บ่ อันนี้ก็ตึมไปมันซ้ำอะเนี่ย ก็ออกไม่ออก ญาติโยมต้านผู้ฟัง ถ้าไปอย่างอี้แล้วก็เพิ่มความตุ๊กข์หื้อแก่ตั๋วเอง เดี๋ยวแต่ว่านี่เอาผ่อเปิ้น ตั้งอกตั้งใจ๋ฟังเตสน์ ตั้งอกตั้งใจ๋ไหว้พระสวดมนต์กั๋นนะ แต่ส่วนมากเตวดาเฮ้ย มันจะหนักกว่าเตวบุตร เตวดาจะหนักกว่าเตวบุตร ก๋านเทศน์นอกจากปัจจัยเอาเปิ้นหมดแล้ว ก็โภชนะอาหารวัตถุไทยทานนั้น เปิ้นก็เลยบ่เอา เปิ้นก็ยกตานหื้อตุ๊เจ้า เอามากิ๋นมาฉันตี้วัด โอ้ มีอาหารหลายรูปแบบ หลาย มีกล้วยก็เป๋นเครือเนาะ กล้วยเป๋นเครือนะ นอกนั้นก็มีผลหมากรากไม้ ก็ดี ได้เก็บฉันไว้หลายๆ วันตวย กล้วยนี่อาตมาภาพฉันตึงวันอะ เนี่ย ตึงออกรายก๋านนี้จบปุ๊บนี่นะ ก็จะต้องฉันกล้วยนึ่งลูกนึ่งแก่น จะไปหื้อมันเตี้ยเน่อ ไปหื้อมันสุกล้ำไป ก็บ่หื้อตี้เรียกว่า บ่สุกจะเลยมอกเหิมเห้อเหิมเห้อเนี่ย ก็ชอบมอกอันน่ะนะ มันก็เป๋นยาด้วยนะโยม เป๋นยาด้วย ฉะนั้นตะวานี้โภชนะวัตถุไทยทานพร้อม ก็ต้องขอบใจ๋ต่อป้อออกแม่ออกญาติโยม ศรัทธาท้าวบุญเรืองทุกท่าน ตะวานี้มีดาราช่องสามเด้อหลวง มาร่วม แต่มาใส่หน้ากากเสียกั๋นเนาะ ก็เลยบ่ฮู้จักใผ ใผเป๋นใผ โอ้ พูดเถิงดาราได้ บ่าเดี่ยวนี้ดารามา มีเขาตึงมีใผไปผ่อหรอก เฉยๆ กั๋นน่ะ มันหันเจื้อเนาะ ทีวีก็ได้หัน ในโทรศัพท์ก็ได้หันเนี่ย สมัยก่อนนี้บ่โต้ ดาราจะมาคนแห่กั๋นไปผ่อ ก็มีเรื่องนึ่งเนาะ ตี้ดารา รุ่นเก่าอย่างสมบัติเขาเนี่ย มิตรชัยบัญชานี่กะ เปิ้นมาตอดกฐินตังเนี่ย ตี้วัดตังถนนไอ้หั้นน่ะ หมื่นสารนั่นน่ะ เปิ้นดาราขี่จ๊างแล้ว โอ้ โตๆๆๆ เขามาอู้ฟัง ถูกได้ปิดถนนหนตางนะ คนมันนัก ตาวกั๋นไปป้อสมบัติเมธานี ไอ้ป้ออรัญญานามวงศ์กั๋น คนมันเห่อกั๋นในสมัยก่อน เพราะมันบ่ล่ำปบ บ่ล่ำปะ บ่ล่ำฮู้ล่ำหัน ก็ถือว่าเป๋นก๋านยกย่องกั๋น คนนี้รูปหล่อ คนนี้สวยงามดี อันเนี้ยคนเฮา แต่ว่านี่เงียบปิ้งนะ ตึงมีใผสนใจ๋ใผใดๆ ทั้งสิ้น ยิ่งใส่หน้ากากขึ้นมา บ่ฮู้ใผเป๋นใผอะเนาะ เนี่ย ญาติโยม งานบุญงานกุศลระยะเนี้ย มีบ่อยนัก สรงน้ำธาตุพ่อง สรงน้ำพระพ่อง งานฉลองนั้นฉลองนี้ก็มีกั๋น ต่อออกแม่ออก สิ่งใดตี้เฮาจะกระทำก็ทำไปเต๊อะ ตี้มันเป๋นสิ่งดีๆ งามๆ ถ้าเฮาไปอ้างโควิดตลอดไปในจีวิตเฮาก็วิดจั้วละ ในก๋านสร้างคุณงามความดี อาตมาไปบ่าเดี่ยวเนี่ย หันญาติโยมนักนะ ตึงคนหนุ่มคนเฒ่าคนแก่ ตึงแม่ญิงป้อจาย แต่กู้ตี้กู้ตางเปิ้นก็มีหน่วยคัดกรองเน่อ เปิ้นก็บ่ประมาทกั๋น สวมหน้ากากกั๋นนะ ไปกู้ตี้กู้ตาง อย่างใดอย่างใดก็ต๋ามญาติโยม คนเฮาเนี่ยบางครั้งบางคราเนี่ย ก็ใค่กั๋วเกินไป ได้ทำสักอย่างนะ กั๋วเกินไปเลยบ่ได้ทำความดีสักอย่าง เปิ้นจวนไปกิ๋นไปตาน จวนไปอั้นไปนี่ ไปเต๊อะ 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 บ่ไปนะ ขี้คร้านไปก็บ่ไปแล้วบ่ฮู้เนาะ อย่างใดก็ต๋ามญาติโยม ก็เมื่อมีจีวิตอยู่เนี่ย ก็หื้อรีบๆ ทำสิ่งตี้ดีสิ่งตี้งามเนี่ย อย่างบางครั้งบางคราวเนี่ยญาติโยมต้านผู้ฟัง เฮาจะต้องฮู้จักก๋าลเวลา ว่าเวลาไหนควรทำอะหยัง เวลาไหนบ่ควรทำอะหยัง นะ เปิ้นถึงบอกว่าน้ำขึ้นก็หื้อรีบตัก เมื่อเฮามีโอกาสเวลา เฮาก็ต้องรีบทำเนี่ย บ่ว่าจะเป๋นก๋านเป๋นงานตี้เฮาได้ทำมา ปล่อยไว้ จะไปหื้อความขี้คร้าน มันมามีในจิตในใจ๋นัก ก็รีบๆ ทำเนี่ยต๋ามโอกาสต๋ามเวลาตี้มันมีมาอย่างอี้ เดี๋ยวนี้โรคนี้จะว่ามันซามันก็ซาหายไปพ่อง จะว่ามีก็มีอยู่ แต่เฮาก็ควรระมัดระวัง เฮาก็ต้องฮู้จักก๋าลเวลาละ ถึงค่อยไว้หลายๆ ปี๋นะ บ่าเนี้ย บ่ทำอย่างสักอย่างก็กั๋ว กั๋ว กั๋ว ญาติโยมตังหลาย บางคนเนี่ย กั๋วนักจ๋นเกินไป จ๋นบ่าเนี้ย บ่ทำอย่างสักอย่าง จีวิตก็จะหาความสุข ความเจริญก้าวหน้าไปได้ยาก ฉะนั้นโอกาสใดตี้มันมี เฮาก็ต้องเหมือนน้ำขึ้น ให้รีบตัก นะ ก๋านฮู้จักก๋าลเวลา เอา ว่าเนี้ยได้ทำได้ก็จะทำเนี่ย จะไปปล่อยมันล่วงไป ล่วงไป โดยเนี้ยบ่ทำอย่างสักอย่าง เหมือนขี้เปอะป้อหางหมู เรื่องขี้เปอะป้อหางหมูนี่ก็อย่างเดียวกั๋นหรอก บางคนก๋านงานมีเตื้อ แต่จะทำบ่เตื้อ บ่ทำเตื้อเนี่ย หนักเข้า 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 ยอหางบ่ขึ้นละ นะ ยอหางบ่ขึ้นละ มันอย่างคนเป๋นหนี้เป๋นสินเปิ้นก้ากลุ่มก้า ก้าอะหยังก้า ศพแรกก็บ่ได้ฮอม สองก็บ่ได้ฮอม สามก็บ่ได้ฮอม เป๋น 10 ศพ เป๋นบางตี้นี่เปิ้นเก็บก้ากลุ่มนี่เปิ้นเอาออกละ บางตี้เปิ้นก็อนุโลมปฏิโลม มันก็เหมือนขี้เปอะป้อหางหมู มันนักขึ้นนักขึ้นก็เสียดายลูกเนาะ จะหื้อเปิ้นไปก็เสียดายอะ ญาติโยมตังหลาย เลยสิบอยู่อะ เนี่ย ขี้เปอะป้อหางหมู มันจะยกหางมันบ่ขึ้น ฉะนั้นฉันเดียวกั๋น เมื่อเวลาตี้เฮาจะเยียะจะทำหยัง บ่ดีผัดวังตะกั๋นพูก วันพูกก็ทำ วันอือก็ทำ วันนึ่งวันตึงก็ทำ ก้อยทำ ก้อยทำ ละมันบ่ทำสักกำ ญาติโยมต้องรีบละ ต้องรีบละ ชีวิตคนเฮาเนี่ย มันผ่านไปเวยนะ ผ่านไปเวยอะ อย่างตุ๊เจ้าเนี่ย สักกี่เดือนจะเต็ม 76 แล้วก็ฮะกะ จะ 76 ละ โยมนั่งฟังนี่บางคนอยากจะเต็ม 60 ละ ก็เดี๋ยวก็ 60 ปลายก็เดี๋ยวขึ้นเป็น 70 ถ้าบุญเฮามี กรรมดียังมีอยู่ สุขภาพกายใจ๋แข็งแรงอยู่ โรคภัยไข้เจ็บมาเบียดเบียนเนี่ย เฮาอาจจะมีอายุมั่นยืนยาวได้ 90 กะ 100 100 ปลายก็อาจจะเกิดขึ้นได้ แต่เฮาก็บ่ควรประมาทกาลเวลา นะ อันใดตี้เฮาปอทำได้ก็รีบทำเหีย เวลามันมาเถิงละ จะไปป่อยเวลาผ่านไปผ่านไป โดยบ่ได้เยียะบ่ได้ทำหยังสักอย่าง บางอย่างเนี่ยมันก็เป๋นอุปสรรค อย่างโรคโควิดเนี่ยเป๋นอุปสรรคนัก แต่บางท่านบางคนเต้าตี้ดูนี่ก็เลยถือโอกาส บ่เข้าวัดบ่เข้าวาละ ไปกิ๋นไปตานตี้ไหนละ ยังไปหั้นเนาะ เออ โควิดกั๋ว ไปอะ แต่ตี้จริงเนี่ย ญาติโยมเปิ้นไปกั๋น เฮาก็ควรตี้จะต้องทำนะ แต่ว่าอยู่บ้านก็สบายมาก บ่มีปัญหาใดๆ ทั้งสิ้น ถ้าเฮาได้มีโอกาสเวลาไป เฮาก็ไหว้พระสวดมนต์อยู่ตี้บ้านก็ได้ เฮาจะทำบุญสุนตานอย่างใดก็ได้ ยิ่งตุ๊เจ้าพระเณรแจ้งบ่แจ้งเปิ้นออกบิณฑบาต เฮาก็จะมีอย่างไปใส่บาตรก็ได้ ข้าวกา อาหารกา ข้าวมันกา ผลไม้กา ไปใส่ก็ได้ ในตี้บอกกับญาติโยมนี่ก็หมายความว่าบางครั้งเฮาก็จ๋ำเป๋นไปบ่ได้ เฮาต้องเฝ้าบ้านเฝ้าจอง แต่โอกาสเวลามันมี อย่าหื้อโอกาสเวลาผ่านไปผ่านไปนะ ฉะนั้นก็ขอฝากกับญาติกับโยมเน่อ อย่าไปหื้อขี้คร้านมามีอยู่ในจิตในใจ๋นัก เหมือนขี้เปอะป้อหางหมู แล้วมันจะยกบ่ได้ ก็คือมันจะขี้คร้านนักกว่าความหมั่นขยัน นี่ก็ขอฝากกับญาติกับโยมตวย วันนี้ต๋อนบ่าย 2 บ่าย 3 โมงเนี่ย ตี้วัดจ๋ำลอง อำเภอแม่วางเนี่ย ตังแม่จันทร์ฟอง กิ่วแก้วเนาะ พระเดชคุณเชิดพงษ์เนี่ย เปิ้นจะไปยกฉัตรธาตุนะ ตี้เปิ้นสร้างตี้วัดจ๋ำลอง อำเภอแม่วาง บ่าเดี่ยวเปิ้นสร้างธาตุได้ 22 หลังแล้วเนาะ สร้างธาตุได้ 22 หลัง วัดพระครูตี้แม่วัดพระสิงห์นั้นเป๋นหลังตี้ 22 แล้วก็วันนี้จะไปยกฉัตรตี้สร้างธาตุวัดจ๋ำลอง อำเภอแม่วาง จังหวัดเจียงใหม่นะ ก็ตุ๊เจ้าก็จะได้ไปในฐานะได้ร่วมกึ๊ดร่วมสร้างกั๋นตี้หั้นตี้นี่ เปิ้นก็ไปสร้างตี้วัดหนองตอง ธาตุวัดหนองตองนะ จะว่าเป๋นธาตุตันใจ๋ก็ได้ เจดีย์ตันใจ๋ก็ได้ ทำมา 4 เดือนป๋ายเนาะ เปิ้นไปแต่งไปสร้างกั๋นบ่ายั้งอะ ตึงวันอะ ศาลามัน 10 กว่าคนกั๋น สำหรับสถานตี้ศึกษาธรรมปฏิบัติธรรม ตะวาก็ไปลงผัง ตี้จะแป๋ง เรียกว่าสถานตี้ เอาประดิษฐานพระประจ๋ำวันเกิดแก่พระเจ้าองค์หลวง แต่ว่าจะสร้างได้ขนาดไหนก็บ่ฮู้ เพราะว่าต้นทุนนั้นมันมีน้อย ต้นทุนมันมีน้อย ก็อย่างว่านะ ญาติโยมตังหลาย ระยะนี้ ญาติโยมก็ลำบากกั๋น แต่ว่าเปิ้นมีน้อย เปิ้นก็ฮอมน้อย จ้วยกั๋นไป อย่างใดก็ต๋าม ป้อออกแม่ออกก็จ๋ำเป๋นต้องสร้าง เถิงไหนก็กั๋น หมดก็คือหมด มีก็คือสร้างต่อไป ดีกว่าจะป่อยเวลามันผ่านไป ผ่านไป โดยไร้ค่า นะ มันว่างเปล่ามันจะบ่ดี อันนี้ก็ตุ๊เจ้าฝากไว้กับญาติกับโยม เอาเน่อ ญาติโยมรีบสร้างคุณงามความดี อย่าไปหื้อขี้คร้านมันนัก เหมือนขี้เป๊อะป้อหางหมู เดี๋ยวมันจะยกบ่ขึ้นนะ ความดีมีมาก็เหมือนน้ำขึ้น เออ รีบตักเหีย มีโอกาสเวลาก็ทำเหีย ก็แสดงว่าเฮาบ่ตั้งในความประมาท เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่ โอกาสหน้า เจริญพร สวัสดีครับ ท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตรเพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ กับการทำหน้าที่สื่อสารมวลชน ของพี่น้องสื่อมวลชนทุกแขนงสาขา จากส่วนกลางและก็ส่วนภูมิภาค ทั้งข่าวภายในประเทศและข่าวจากต่างประเทศนะครับ ที่เราได้รายงานข่าวกันเป็นประจำ ท่านที่อ่านหนังสือพิมพ์ออนไลน์ คลิกเข้าไปที่ www.kaonanews.com นะครับ ก็เป็นส่วนของการรายงานข่าวของพี่น้องสื่อมวลชน ทั้งสื่อไทยสื่อเทศ ผ่านช่องทางต่างๆ ท่านใช้วิจารณญาณในการรับข้อมูลข่าวสารในรอบวันดีอยู่แล้วนะครับ ก็ขอให้ท่านได้รับรู้รับทราบเหตุการณ์ ข่าวดีบ้าง ข่าวร้ายบ้าง แม้พี่น้องสื่อมวลชน ทุกแขนงสาขาจากส่วนกลางหรือส่วนภูมิภาค หรือข่าวภายในประเทศหรือข่าวต่างประเทศก็ตาม ก็มีการก๊อปปี้ข่าวที่อาจจะให้ทันต่อเหตุการณ์ต่างๆ ของข่าวสารที่เกิดขึ้นในรอบวัน ธรรมะก่อนข่าววันนี้เรานำเสนอ ซึ่งเครือข่ายสถานีวิทยุพระพุทธศาสนานั้น เราก็จะต้องมีธรรมะที่เป็นเรื่องของศีลธรรม นำเสนอในเครือข่ายของการกระจายเสียงภาคปกติ หรือทางออนไลน์ในวิทยุกระจายเสียงที่ท่านรับฟังรับชมอยู่ในขณะนี้ ก็เป็นส่วนหนึ่งของบุคลากรที่ทำงานกันด้วยความเสียสละ มีผู้บริหารสถานี คณะกรรมการ และก็ศรัทธาประชาชนที่อุปถัมภ์สถานีนะครับ เพราะว่าสถานีวิทยุพระพุทธศาสนาของวัดต่างๆ สมาคม องค์การกุศล และมูลนิธิที่เกี่ยวข้องกับวัดวาศาสนานั้นอยู่ได้ด้วยศรัทธา ไม่มีงบประมาณของแผ่นดินมาสนับสนุนแต่อย่างใด เครือข่ายสถานีของวัด ของมูลนิธิ ของสมาคมที่เกี่ยวกับการกุศลนั้น ที่เราเรียกว่าวิทยุชุมชน หรือบริการสาธารณะนั้นอยู่ได้ด้วยศรัทธา ท่านเป็นเจ้าของโดยพฤตินัย ท่านอุปถัมภ์ในการออกอากาศ ไม่ว่าจะเป็นเรื่องของการบริหารสถานี ผู้บริหาร และคณะกรรมการต่างๆ ก็เสียสละเวลามาทำงานเพื่อสื่อสารมวลชน ไม่ว่าจะเป็นวิทยุกระจายเสียง สื่อสิ่งพิมพ์ สื่อออนไลน์ต่างๆ นะครับ ท่านทำหน้าที่ด้วยความรับผิดชอบต่อสังคม ดังนั้นวันนี้ภาคประชาชนก็เป็นสื่อมวลชนโดยภาคประชาชนอยู่แล้ว โทรศัพท์มือถือเครื่องหนึ่ง ท่านถ่ายคลิปถ่ายวิดีโอรายงานเหตุการณ์ดีเหตุการณ์ร้ายในงานต่างๆ ผ่านช่องทางเฟซบุ๊กไลฟ์ ยูทูบก็ หรือช่องทางอื่นๆ ก็ตาม นั่นก็ท่านก็ทำหน้าที่ของท่านเป็นอย่างดีที่เป็นเหตุการณ์ที่เกิดขึ้นปัจจุบัน นอกจากนั้นก็มีฝ่ายที่เป็นเกี่ยวข้องกับพี่น้องสื่อมวลชนโดยอาชีพ การตรวจสอบข่าวปลอม ข่าวเฟกนิวส์ ข่าวบิดเบือน เราก็ต้องทำหน้าที่ตรวจสอบก่อนนำเสนอให้ท่านได้บริโภคข้อมูลข่าวสาร ดังนั้นวันนี้พวกแก๊งที่ชอบสร้างข่าวปลอมผิด พ.ร.บ.คอมพิวเตอร์ หรือข่าวเฟกนิวส์บิดเบือน ท่านก็ถือว่าไม่รักสังคม การ ให้สื่อสังคมตี้เป๋นพิษเป๋นภัยเป๋นอันตรายครับ ก็ถือว่าเป๋นเรื่องของสุขภาพจิตใจ๋ของผู้ให้สื่อ จะเป๋นสื่อภาคประชาชน สื่อโดยอาชีพก็ต๋าม ถ้าเราไม่ร่วมด้วยช่วยกันสร้างสรรค์สังคมสื่อให้เป๋นช่องทางตี้ดี แม้แต่ในระดับโลกยังมีข่าวปลอม ข่าวเฟกนิวส์ ข่าวบิดเบือน ข่าวโจมตี ข่าวให้ร้ายกั๋นอะไรต่างๆ ดังนั้นวันนี้บริโภคข้อมูลข่าวสารแล้วก็ต้องระมัดระวังในเรื่องของ โดยเฉพาะคอลเซ็นเตอร์ทั้งหลายเป๋นเรื่องเหมือนยุงรำคาญนะครับ หลายท่านตั้งเป๋นแก๊งคอลเซ็นเตอร์ทำมาหากิ๋น ดูดเงิน หรือขอเลขตี้บัญชี หรือในส่วนของแก๊งคอลเซ็นเตอร์ทั้งตี้เป๋นคนไทยและชาวต่างชาติ คนไทยตี้ไปทำมาหากิ๋นอยู่ต๋ามประเทศเพื่อนบ้าน รอบๆ เพื่อนบ้านพูดไทยยังไม่ชัดนะครับ ยังไปทำมาหากิ๋นหลอกคนไทย คนไทยเราบางครั้งก็อาจจะตกเป๋นเหยื่อ หรือคนตี้มาอาศัยอยู่ในประเทศไทยอย่างนี้เป๋นต้น ธรรมะก่อนข่าววันนี้ก็เตือนสติพวกเรานะครับ แก๊งคอลเซ็นเตอร์ปลอมเป๋นเสียงตำรวจ เสียงการตรวจสอบของหน่วยงานต่างๆ ทั้งภาครัฐ รัฐวิสาหกิจ หรือบริษัทห้างร้านต่างๆ นอกจากนั้นในเรื่องของการซื้อขายสินค้าออนไลน์ตี้มีพฤติกรรมตี้ไม่รักษาศีลห้า ก็คือศีลข้อตี้สอง ผิดศีลข้อตี้สอง ก็มีการฉ้อโกงหลอกลวงกั๋น สินค้าไม่ตรงต๋ามตี้จ่าย ท่านจะเก็บเงินปลายทางหรือไม่ได้เก็บเงินปลายทางอย่างไร ความเชื่อถือในการซื้อขายของท่านก็เริ่มหมด เรียกว่าปิดตัวเอง ปิดทางตัวเอง ดังนั้นวันนี้การค้าขายถ้าหลอกลวง หรือการทำงานร่วมกั๋นถ้าหลอกลวง โดยเฉพาะแก๊งคอลเซ็นเตอร์ ก็เรียกว่าทำงานรุกหนักกั๋น ระบาดไปต๋ามโทรศัพท์มือถือนะครับ หลายท่านแค่มีสัญญาณเข้ามาก็เรียกว่าปิดหรือตัดเสียง ไม่ต้องการจะพูดคุยต่อความยาวสาวความยืด เพราะว่าท่านจะมาสอบข้อมูลเพื่อหลอกลวง เรียกว่าดูดเงินในบัญชีหรือเลขบัตรประชาชน 13 หลักของท่านก็ต๋าม วันนี้เตือนสติพวกเราทั้งหลายตี้ใช้มือถือกั๋นอยู่ ไม่ว่าจะเป๋นหญิงเป๋นชาย เป๋นเด็กเป๋นผู้ใหญ่ แม้แต่พระสงฆ์องค์เจ้าก็ต้องระมัดระวัง ต๋ามวัดวาอารามต่างๆ แก๊งต้มตุ๋นระบาดทุกหย่อมหญ้าทั้งภายในประเทศและต่างประเทศ โดยเฉพาะแก๊งคอลเซ็นเตอร์ ก็เตือนสติกั๋น ชีวิตของเราไม่ควรมอบให้กับบุคคลใดบุคคลหนึ่ง ให้คนอื่นดูแลชีวิตของเรา ชีวิตของเราเป็นสมบัติของเรา เราย่อมรู้ว่าสมบัติของเรานั้นเราจะเก็บไว้ตรงไหน จะรักษาได้อย่างไร ถ้าเราให้คนอื่นมารักษาสมบัติของเรา สมบัติของเราก็จะหายไปได้ทันที ดั่งเช่นคนใช้มาดูแลสมบัติของเรา โอกาสที่สมบัติมันจะหายมีโอกาสได้ง่าย หากเรารักษาสมบัติด้วยตัวเราเอง สมบัตินั้นโอกาสที่จะหายได้ยาก นี่แหละธรรมะคือความจริงของชีวิตเช่นเดียวกัน เราเอาชีวิตของเรา ชีวิตของเรา เราก็ต้องดูแลด้วยตัวเราเอง เราไม่ควรเอาชีวิตของเราไปมอบให้กับบุคคลอื่น เช่น สามีภรรยา พ่อแม่ลูก หากจัดการตนเองได้ หากพึ่งพาตนเองได้ เราต้องจัดการตนเอง พึ่งพาตนเอง ไม่ต้องรอคนนั้น ไม่ต้องอาศัยคนนี้ เราต้องจัดการตนเอง อาศัยตนเอง ชีวิตของเราก็จะปกติ ชีวิตของเราก็จะเท่าทันการเปลี่ยนแปลง เพราะฉะนั้นพวกเราทั้งหลาย ยามใดที่เราเจ็บป่วย เราก็ต้องจัดการตนเอง ความเจริญมั่นคงอยู่ที่ความเสียสละ อดทน มั่นคง แข็งแรง แสวงหาความรู้ ต่อสู้อุปสรรค กำจัดสิ่งเสพติด เสริมสร้างชีวิตพอมีพอเพียง พระบาทสมเด็จพระเจ้าอยู่หัวท่านรับสั่งให้ใช้ชีวิตพอมีพอเพียง เราก็อยู่กันได้ เพราะฉะนั้นคนไทยต้องสมัครสมานสามัคคี หันหน้าเข้าหากัน ปรึกษาหากัน รักกันฉันพี่น้อง เราก็จะอยู่ได้ เพราะเวลานี้ยุคโลกาภิวัตน์ มันจะมีการเปลี่ยนแปลงทางขนบธรรมเนียมจารีตประเพณีบางสิ่งบางอย่าง ก็ขอให้นึกถึงบรรพบุรุษของชาติ ว่าบรรพบุรุษปู่ย่าตายายเรา ได้สั่งสมอบรมลูกหลานของคนไทยทุกคน ให้ตั้งอยู่ความสามัคคี มีความสมัคร